안녕하세요. 반갑습니다. 대구 운영궁 신당의 혜령 제자입니다. 네, 궁금한 분 사주 하나 가져왔는데 한번 봐주세요. 네, 남자분이시고요. 네. 네. 우리 아가는 잔재주가 많은 아가구만. 꾀도 많고 잔재주도 많고, 그러니까 약간 왜 이렇게 예능도 잘하실 것 같은 그런 스타일. 좀 그런 느낌이에요. 그래서 뭐 이렇게 말하는 것도 좋아하고, 예예예, 좀 그런 느낌으로 다가옵니다. 네네네네. 좀 더 어떤 사람인가요? 이 사람의 성향. 네. 갑자기. 이 사람이 그런데 살아온 곳을 보니까 평탄하다라는 소리는 안 나온다. 응. 이 사람은 인생의 굴곡이 좀 많이 타라 하는 자손이야. 사주적으로요? 좀만 더 자세하게 말씀해 주시면. 그래서 이제 만약에 결혼을 하더라도 한번 갔다 올 수 있고, 아니면 내가 이제 젊었을 때 사업을 하면 한번 실패를 맛봐라 하는 사람이고, 그러니까 그런 식으로 좀 이렇게 이 사람 마음에 고통이 한번 있어라 하는 사주예요. 예, 그래서 그런 것들을 좀 탑니다. 네. 예, 많이 타는 자손이에요, 이 자손이. 예, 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 예. 왜 이렇게 심적인 고통이 왜 이렇게 심할까요? 이 사람은 사실은 요 사주는 이제 신가물이다. 아, 우리가 이제 흔히 얘기하는 신의 가물이다 이 소린데, 네. 신의 가물이다 하면 우리들처럼 이렇게 무당이 되라 하는 것까지는 아니지만은 네. 그 바로 밑에, 네. 그 바로 밑에 항상 요 자손을 신이 지켜보고 계시다. 네. 그러다 보니까 이제 우리가 살다 보면은 내 마음대로 할 때도 있잖아요. 그러면 이렇게 삐딱하게 만약에 가잖아. 그럼 신이 회초리를 바로 칩니다. 그러면 어떻게 되냐? 돈이 막히고 몸이 아파. 네. 마음이 안 좋아져. 그게 신이 회초리 치면 인간이 그렇게 와요. 그러니까 이 사람은 한 번씩 회초리 맞을 때마다 휘청휘청 하는 거야. 많이 이게 휘둘리나요? 그렇죠. 그렇죠. 근데 인간들이 이제 그걸 모르죠, 사람은. 내가 왜 이렇게 안 되지? 다른 사람 다 잘 되는데 내만 왜 이게 일이 안 되지? 그러니까 요 사준 신가물이야, 사실은. 그러면은 이 사람은 그런 거를 많이 탄다는 거인가요? 그 회초니까? 그렇지. 회초리를 늘 두드려 맞았지. 이거 되게 좀 신기하네요. 근데 이 사람이 이걸 잘 버티고 있나요? 버틴다고 말을 해야 되는지 모르겠지만 버티는 거 맞아요. 버티고 있는 건가요? 그러니까 지금도 사실은 그렇게 제가 이제 딱 영으로 봤을 때 좋다 소리가 사실 안 나오는 사람이고, 예, 깨도 많고 끼도 많고 잔머리도 있지만은 지금은 그런 기운도 조금 빠져 있는 상태. 예. 원래 이 사람이 자기 운 좋을 때는요, 되게 또 발발발발발발 거리고 돌아다니는 사람이라 그래. 네. 근데 지금은 조금 기운이 빠져 있다. 예. 작년부터. 예. 이 사람은 근데 선생님 요 말씀처럼 지금까지 지금까지의 인생에서 뭔가 빛을 빵 하고 못 보죠. 못 발휘했어요. 못 보죠. 네. 보죠. 이 사람은 빛을 보려면 무조건적으로 신을 좀 보고 가야 되는 사람이에요. 그러니까 신을 보고 가야 된다는 말은 뭐냐면, 내가 종교를 좀 하나 가지든가, 뭐 아니면은 좀 내가 기도를 좀 한다든가, 뭐 명상을 한다든가, 이런 식으로 좀 이렇게 보이지 않는 세계에 내가 좀 이렇게 해줘야 그게 신이 예쁘게 보시고 칭찬해 주시거든.
회초리 치는 게 아니라 네. 쓰다듬어 주시고 한번 쳐다봐야 이 사람이 빵 뜨는데 그걸 이제까지 한 번도 안 했다. 그게 이제 사실 그런 방법을 몰랐던 걸 수도 모르죠. 모르는 사람이 대부분이죠. 그렇죠. 예, 근데 이게 좀 자연스럽게 좀 시간이 지나서 좋아질 수는 없는 건가요? 없죠. 아, 그럼 계속 알아야. 그러니까 이거를 알고 고치면 좋아진다. 예, 아니 이것도 말씀을 드릴 건데 이게 사람이 최근에 어떤 방송에 나와서 자신은 행복하다는 말을 못 하고 살았대요. 그러면은 행복하다고 말하면 바로 불행이 찾아오고 이런 식으로 인터뷰를 했거든요. 이거는 좀 어떻게 이 사람이 그러면은 계속 늘 불행한 일이 좀 많았다는 소리인가요? 그렇죠. 이 사람 입장에서 될 듯 될 듯 하다가 자빠지고 될 듯 될 듯 하다가 자빠지고 늘 그랬다 그래요. 그게 이제 신가물이니까 자기가 그걸 모르고 살았고 인간의 힘으로 아둥바둥 해도 이 사람은 안 돼. 특히 더 신가물인 사람들은요. 무조건 그렇게 아까 제가 설명드린 대로 그렇게 가야 될 듯 될 듯 하면 확 되지. 내가 아둥바둥 아무리 한다고 해도 안 돼. 안 돼. 그러니까 이 사람이 내가 뭔가 나 행복해라고 이제 얘기하기가 두려운 거예요. 또 벌 주실까 봐. 이 사람도 무의식 중에 알고 있는 거야. 뭔가 하늘이 나를 자꾸 벌을 주시는 거야. 그게 그런 신가물이었군요. 예. 그래서 보면서 좀 이해가 안 됐는데 이게 좀 개인적인 사연 같은 게 있을 수 있으니까 그럼 이 사람은 이거를 극복하려면은 아까 선생님 말씀하신 것처럼 어떤 종교에 조금 충실하든가 좀 기도를 그러면 종교에 충실하게 되면 우리가 기도를 하게 되지 않습니까? 네. 그러니까 신에게 계속 기도를 올리고 네. 그렇게 살아야 그래야 이 사람 마음자리가 편하고 몸이 편하다 그래요. 예. 사실상 지금 이 사람이 어떤 작품이 하나가 빵 떴어요. 지금 최근에. 근데 지금 이런 선생님의 말씀에 입각해서 보면은 이것도 사실 오래 못 갈 수도 있다는. 그렇죠, 그렇죠, 말씀이시죠? 그렇죠, 그럼요. 그러니까 만약에 그 작품이 만약에 이 사람이 그걸 알고 이제 작품이 떴을 때 내가 이거를 갖다가 좀 내가 그런 식으로 이제 이렇게 풀어 나가잖아. 네. 내가 이제 기도를 하고 이렇게 해가잖아. 그러면 그게 유지가 될 수 있어. 네. 근데 만약 이 사람이 또 인간 욕심으로 또 막 즐기고 놀고 그쵸? 막 이렇게 해버리잖아. 그러면 또 나락으로 떨어져. 그러니까 이 사람 입장에서 행복하다 말을 못하는 거예요. 내 행복해서 뭐 술 먹고 놀잖아요. 그럼 또 해조리 지시는 거야. 정신 못 차렸다 아직. 응. 근데 그게 일반 사람들보다 더 많이 간다는 거예요. 그렇죠. 그게 신가물입니다. 그러면 굉장히 삶이 너무 힘들 것 같은데. 근데 실제로 이런 사주를 가지신 분들이 전보로 굉장히 많이 와요. 저 왜 이렇게 힘들어요? 아무리 생각해도 이해가 안 된대. 그 다시 신가물에 사주를 넣어보면. 근데 이게 선생님 남들과 똑같이 그렇게 잘 돼도 남들과 똑같이 조금 쉬거나 좀 여유를 부리거나 했는데도 이 사람은 더 많이 그렇죠. 뭔가 제약을 받고 이런. 그렇습니다. 우리보다 조금 밑에라고 했잖아요. 그러면 우리도 그렇잖아요. 삶이라는 게 굉장히 신은만 바라보고 가잖아요. 그만큼은 아니더라도 이 신가물들은 그래도 그 반의 반 정도라도 해줘야 된다. 그러니까 일반인처럼 완전히 살기는 힘들다. 뭔가 스스로 계속 노력해야 된다. 기도하고. 끊임없이 이제 노를 저어야 되는 거죠. 그렇죠. 기도하고 성찰하고 내 삶을 돌아보고 내가 하는 행위 하나하나 그 순간순간에 내가 지금 이 행위가 잘하는 행위인가? 신이 봤을 때 이 행위를 좋아하실까? 이걸 항상 생각을 해줘야 돼. 쉽지 않네요. 그러면 마지막으로 요거 질문 드리고 말씀드릴게요. 이 사람은 그럼 앞으로의 이 해운. 운은 어떨까? 좀 잘 풀릴까요? 이아가 그런데 할머니가 보기에는 신께서 아직 만족을 못 하셨다. 그러니까 신이 봤을 때는 아직 정신 못 차렸다 이 소리가 나와요. 예, 그래서 인간의 기준이 아닙니다. 신이 봤을 때 아직 정신 못 차리는 아가다 하시니까 그러면 이제 좋다고는 사실 말할 수 없지. 운이 좋게 흘러가지는 않는다. 지금 사실 좀 정점이 찍었거든요.
그 작품을 통해서. 근데 이게 쭉 이어나가지 못한다는 거죠. 그렇죠. 그리고 이 사람 44살 때 한 번 더 고비가 옵니다. 아이고. 그 잘 헤쳐 나가셔야 돼요. 예. 네, 이분이 말씀드릴게요. 예, 예, 예. 이분 배우 이준혁 씨라고 이번에 선생님 범죄도시 3 영화 보셨는지 모르겠는데 봤어요. 거기에 그 악역으로 나온 주인공, 그러니까 마동석 씨랑 대치하는. 나 봤는데 왜 기억이 안 나지? 아, 기억난다. 형사. 네네. 네. 악역 형사. 아. 안 보신 것 같은데. 나 이거 봤어. 봤어. 주인공을 못 알아봤지. 영화관에서 봤어요, 심지어. 아, 네. 예, 이분이세요. 근데 이분이 아, 이분이, 사주가, 여기 보통 사주 아니다. 사실 이분 지금 영화 거의 1000만 가까이 됐으면 대박 난 거잖아요. 예. 근데 이분이 지금까지 활동을 많이 하셨는데 뭔가 그렇다 할 뭐 주연급으로 뭔가 막 보여주는 게 별로 없으셨어요. 아, 활동 많이 하셨구나. 네, 그러다가 이제 이번에 이렇게 캐릭터로 해서 좀 사람들의 눈도장을 찍었는데, 근데 이분이 최근에 유퀴즈라는 프로그램 나와서 아까 제가 말씀드린 자기는 행복하다는 얘기를 하면 불행이 찾아와서 행복하다는 말을 못한다 라고 해서 되게 심도 있게 얘기를 하셨어요. 맞습니다. 네. 맞습니다. 그래서 그게 좀 개인적으로 궁금했어요. 어떤 이유에서. 왜 그 사람이 그런 말을 했을까? 네. 그러니까 이 사람 인생 자기 입장에서 놓고 보면은 남들만큼 자기는 한다고 하는데 자꾸 될 듯 될 듯 하다가 막히고 될 듯 될 듯 하다가 막히고 될 듯 될 듯 하다가 자빠지고 계속 그랬다 그래요. 그리고 지금도 심지어 이게 1000만이 넘었으면은 이 사람 엄청 떠줘야 되잖아요. 네. 근데 사실은 그것도 자기 지금 이렇게 만족이 안 되는 거예요. 생각보다. 생각보다 그 성과가 없다. 그러니까 이 사람은 무조건적으로 그렇게 살아. 그러니까 내가 일주일에 한 번을 가더라도 이렇게 가야 돼요. 신에게 가야 돼요. 그래야 이 사람이 이름을 날리고 명을 날린다. 이 사주 자체는 연기는 굉장히 잘할 수 있는 사주입니다. 네네. 예, 신가물들 특성이 예민하고 이 감각적이거든. 맞아요. 연기 굉장히 잘할 수 있어요. 근데 한 가지 부족한 게 이제 신가물로 타고났기 때문에 그거를 이제 알고 대처해 나가면 괜찮다. 근데 이 알고 대처라는 거는 사실 아까처럼 선생님 종교를 갖거나 뭐 이렇게 빌거나 이렇게 해야 되는 거잖아요. 예, 많이 빌어야 되죠. 말고 방법은 없나요? 방법 뭐가 있겠어요? 우리가 신을 만날 수 있는 방법이. 그렇죠. 기도하고 명상하고 뭐 초 좀 밝히고 자기가 바쁘면은 어디 다니는 절에라도 초 밝히고 신당에 초 밝히고 이렇게 하는 방법 말고는 없어. 예. 알겠습니다. 그럼 마지막으로 선생님이 이제 뭐 이쪽 무속세에 계시니까 그런 조언이라도 좀 해주시고 마무리할게요. 네. 이제 앞으로 좀 이제 운을 내가 더 지금까지 이걸 되돌이를 하고 싶지 않으시다면은 이제는 내가 이제 요거를 공수를 들으셨으니까 내가 좀 이제 만약에 종교를 좀 가져서 뭐 기독교든 아무 종교 상관없습니다. 어디든지 가서 신을 찾으면 돼요. 그래서 그 신께 항상 내가 나의 어떤 이 행위를 좀 고하고 또 빌고 이렇게 하시면은 지금 40년 살아오신 것보다 앞으로 남은 40년이 훨씬 더 좋아지실 거예요. 네. 알겠습니다. 네, 감사합니다. 네, 감사합니다.